नहीं नहीं लाल गाने ठीक है बोल बेबी बोल একটা ছড়া বলো चाचा बोल তুমি বোতলটা সরিয়ে দাও चाचा बच्चा বলো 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 हम तो दादा बोतल হাত মাটিম টিমটা বলো हाथ तो टम বলো हाथ तो टम তারপরে हाथ तो टम তারপরে हाथ तो टम তারপরে বলো तो हाथ टम হাতি মাটিম টিম हाथ तो टम মাঠে পারে ডিম हाथ तो टम মানে বলে ভালো করে বল हाथ तो हाथ তুই একটা চুড়ি পাখি পুষেছিস বল टम তুই একটা চুড়ি পাখি পুষেছিস বল বল ना বল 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 চল আমি একটা চুড়ি পাখি পুষেছি ना हमने बोल बना কেন বলবো না जल्दी तो बोल